빗질 하나로 정수리 냄새 줄이는 방법. 머리 감았는데 왜 또 냄새 나지? 사실 빗질 방향만 바꿔도 정수리 냄새를 줄일 수 있어요. 정수리 냄새는 두피 속 물기와 피지를 세균이 분해하면서 생기는데, 방향 있는 빗질이 이 물기와 피지를 빨리 밖으로 빼줍니다. 머리를 감은 직후 목 뒤에서 정수리로, 양옆 귀에서 정수리로, 마지막으로 앞머리에서 뒤쪽으로 빗어주세요. 이렇게 하면 두피가 골고루 건조되고 통풍이 잘 돼 세균 번식이 늦춰집니다. 빗질 끝나면 바로 적당한 온도로 두피를 말리세요. 세균은 따뜻하고 습한 환경에서 잘 자라지만, 낮은 온도는 두피 온도를 낮춰 번식을 억제합니다. 내일 아침 방향대로 빗질하고 적당한 온도로 말려보세요. 정수리 냄새 확실히 줄어들 겁니다.